เว้าถึงเรื่องไปเก็บเห็ดพี่น้อง บ่แม่นว่ามีแต่เฮาอยู่ในป่าเด้คนเดียวอะ คนอื่นก็มี ย่างไปเก็บเห็ด ตอนนั้นเมื่อตอนอายุเท่าไหร่วะ สมัย โอ้ย เป็นสาวน่ะพี่น้อง ไปหาเก็บเห็ด ไปกับหมู่นี่ล่ะ อยากกินเห็ด บาดนี้ฝนตก เห็ดมันออก ก็เลยพากันไป ไปแล้วก็ไปจอดรถไว้ข้างทางหั้นล่ะ เพิ่นก็ย่างเข้าไป ลึกพี่น้องเอ้ย หาจั่งใดก็บ่มีได้เห็ด บาดนี้ได้ยินเสียง ได้ยินเสียงคน อือ อือ ว่าซั่นว่า เริ่มย้านเด้บาดนี้ ตาย อิหยังน้อ เสียงอิหยังน้อบาดนี้ เพราะว่าไปแต่เช้าเด้พี่น้อง ตอนนั้นมันประมาณ 7 โมง ได้ยิน ฟังเด้บาดนี้ กำลังสิย่างไปข้างหน้า บาดนี้พอได้ยินเสียงย่างถอยหลังเด้บาดนี้ ย้าน สมัยนั้นมันบ่มีโทรศัพท์เด้พี่น้อง บ่มีโทรศัพท์เลย ฮ้องหากัน บาดนี้พอได้ยิน อือ อือ ข้อยก็ว่า เอ้า มันคือเสียงใกล้ๆ นี่หว่า บาดนี้สักพักได้ยินเสียง ยุ่มยิ้มยุ่ม คนเว้ากันน่ะนะพี่น้อง ข้อยก็ว่า โอ้ย โล่งใจแล้ว มันเป็นเสียงคนเว้ากัน ข้อยก็เลยย่างเข้าไป ย่างค่อยๆ ดอก เห็นพุ่มไม้ ข้อยก็ว่า เอ้า มันเสียงคนเว้ากันตั๊วนี่หว่า ก็เลยย่างเข้าไปเบิ่งพี่น้อง ค่อยๆ ย่างเข้าไปดอก เพราะว่าเฮาก็บ่แน่ใจ อาจจะบ่แม่นคน หรือว่าอาจจะเป็นผีจั่งซี้นะ ก็เลยย่างเข้าไปเบิ่งใกล้ๆ แต่ในใจน่ะคิดเลยล่ะว่าต้องเป็นคน เพราะว่ามันได้ยินเสียงคนเว้ากันน่ะนะ ผู้หญิงกับผู้ชายพี่น้อง ข้อยก็ลุก ข้อยก็คิดว่า โอ้ ดีๆ มีหมู่เป็นคนอยู่ในป่านำกันจั่งซี้นะ หมู่ก็ย่างไปของเขาอีกทางหนึ่งเนาะ พอได้ย่างเข้าไปใกล้ๆ แล้วพี่น้องเอ้ย ข้อยก็เลยไปส่องเบิ่ง เอาหัวส่องเบิ่งนั่นแหม เอาหัวนี่ไปแอบดูน่ะทุกคน เห็นอิหยังรู้บ่ พวกเจ้าว่า เอ้า เห็นคนกำลังสิอันนั้นน่ะนะ ผู้ชายก็ยืน ผู้หญิงก็ก้ม พอข้อยเห็นจั่งซั้นแล้ว มันตอนเช้าเนาะ มันแจ้งแล้วเด้ 7 โมงน่ะ ข้อยก็ร้อง อ้าว จั่งซี้เลย ข้อยตกใจเนาะ พอมันเห็นข้อย มันได้ยินเสียงหั้นแหม มันก็แตกออกคนละทางเลยบาดนี้ พอมันแตกออกเสร็จแล้ว ผู้ชายฟ้าวใส่กางเกงเลย ผู้หญิงก็ฟ้าวใส่กางเกง พอใส่กางเกงเสร็จแล้ว บาดนี้มันฮ้องหั้นแหม มันย้านข้อยมาอีก มันฮ้องว่า มึงไปเด้อ ว่าซั่นว่า มึงไปไกลๆ กูเด้อ ว่าซั่นว่า ข้อยก็แล่นว่าซั่นพี่น้อง แล่น ข้อยก็เอิ้นหาหมู่ข้อย มึงอยู่ไส เอิ้นชื่อน่ะนะ มึงอยู่ไส มึงอยู่ไส บาดนี้พอไปฮอด เห็นหมู่อยู่ บาดนี้หมู่ก็เลยว่า มึงเป็นอิหยัง เป็นอิหยัง เว้าให้หมู่ฟังตั๊วบาดนี้ เฮ้ย ห่ามึงเอ้ย จังฮีจังไฮคัก ยามมื้อเช้านั่นแหม นั่นล่ะ เก็บเห็ด บ่ได้เห็นดอก ได้เห็นอันอื่นแทน พี่น้อง อย่าไปหาเฮ็ดเด้อในป่าในดงนั่น เจ้าที่เจ้าทางน่ะ เพิ่นเห็นเด้ ดีนะมันบ่คาเป้งอะนะ